ఐడిపేల్ నుండి జగదిరిగుట్ట వెళ్ళే దారిలో ఈ జగదిరిగుట్ట ఏరియా మొత్తం అతి భయంకరమైన వర్షం కురిచింది. ఈ వర్షం ఒక 30 నిమిషాల పాటే పడింది, కానీ లోతట్టులో ఉన్నా కానీ సెల్లర్లో ఉన్న కొన్ని షాపులను ముంచేసింది. చూడండి, ఎంత దట్టమైన అడవిలో వర్షం కురుస్తున్నట్టుగా చీకటిలో అతి భారీ వర్షం కురియడంతో వరద నీరంతా ఒకేసారి ఈ పక్కన ఉన్న ఇండ్లలోకి షాపుల్లోకి చేరింది. ఇదే వారి కష్టం. షాపుల్లో ఉన్న నీళ్లను ఎత్తిపోయడానికి షాప్ వారు నానా కష్టాలు పడుతున్నారు. చూడండి ఎంత వరద నీరు. ఒకే ఒక్క హాఫ్ అన్ అవర్, ఒక అరగంట కురిసిన వర్షానికే ఇంత బీభత్సం జరిగింది. అదే వర్షం కానీ ఒక గంట కొడితే, ఒక 1 అవర్ వరకు ఈ వర్షం పడిందంటే ఎన్ని కష్టాలుండునో, ఎంతమంది నిరాశ్రయులు అవుదురో ఆలోచించుకోవడానికే చాలా భయం వేస్తుంది. సో మిత్రులారా, లోతట్టు ప్రాంతాల్లో ఉండే మిత్రులారా, చాలా జాగ్రత్తగా ఉండండి. ముఖ్యంగా మన ప్రాణాలు ముఖ్యం. సృష్టిలో ఉండే పంచభూతాలకు దేనికి కోపం వచ్చినా కానీ మనిషి అనేవాడు మిగలడు. ఈసారి కొంచెం వర్షాలు లేటు వచ్చాయి అనుకున్నారు, కానీ అతి భయంకరంగా వర్షాలు పడే అవకాశం ఇంకా ముందు ఉన్నట్టుగా వాతావరణ శాఖ వారు తెలియజేస్తున్నారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మరియు మా లోగో టీవీ 1 సబ్స్క్రైబ్ చేసుకోండి. అది నిండినాక రాదమ్మా.